އަޅުގަނޑުމެން މަސައްކަތް މިކުރަނީ އަބަދުވެސް އެ ބޮޑު ޚަރަދަކަށް ވާތީ ކަރަންޓުގެ ޚަރަދުތައް ވީހާވެސް ދަށްކުރެވޭތޯ. އެގޮތުން ކުރެވޭ ކަންތައްތަކުގެ ތެރޭގަ ރަނގަޅު ގޮތަކަށް ކަރަންޓު ޚަރަދުކުރަން މުވައްޒަފުންނަށް ކިޔާދީ، އަދި ތަންތަން ޑިޒައިން ކުރާއިރުގަ ނުވަތަ އަޅުގަނޑުމެންގެ މި ސިސްޓަމްތައް ޑިޒައިން ކުރާއިރުގަ، އިކުއިޕްމަންޓް ގަންނައިރުގަ، އެއީ ކަރަންޓު ޚަރަދަށް ބަލައިގެން އޭގެ އެންމެ ލޯ ކޮންސަމްޕްޝަން، އެއްވެސް ވަރަށް މުހިއްމު އަހައްމިޔަތުކަމެއް ދީގެން އަޅުގަނޑުމެން އެ ޑިޒައިން ކުރުމުގަ، ޑިޒައިން ސްޓޭޖްގަ މި ބަލަނީ. އޭގެ ވަރަށް މުހިއްމު މިސާލެއް އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ރާއްޖޭގަ ވާނެ އެންމެ ބޮޑަށް ރިނިއުވަބަލް އެނާޖީ ބޭނުންކުރާ އެއް ކުންފުނި ކަމަށް ދިރާގަކީ. ގާތްގަނޑަކަށް 16,000 އަކަފޫޓުގެ ސައިޒްގެ ސޯލާ ޕެނަލް މުޅި ރާއްޖޭގެ އެކި ތަންތަނުގަ އަޅުގަނޑުމެން އަޅާފަވޭ.